박정희 선수입니다. 오찬 선수 잠깐만요. 네. 오랜만인데 한번 만나보도록 하겠습니다. 많이 더우시죠? 안 힘드십니까? 네, 덥고 힘들어도 팬들이 이렇게 응원해 주시니까 힘내서 해야죠. 그렇습니다. 우리 팬분들이 응원 많이 해주신 덕분에 우리 모창희 선수 힘내고 함께하고 있습니다. 요즘 타격감이 굉장합니다. 네, 후반기 들어서 멋진 타격감을 보여주고 있는데 뭐 따로 비결이라든지 따로 뭐 준비한 거라든지 있습니까? 그런 건 없고 매 타석마다 집중해서 하려고 하다 보니까 이게 좋은 결과가 있는 것 같습니다. 좋습니다. 우리 열심히 응원해주신 팬 여러분께 한마디 부탁드리겠습니다. 네, 날씨가 더운데 와서 응원해 주신 덕분에 저희가 좋은 경기 할 수 있는 것 같고요. 내일도 와주셔서 응원해 주시면 저희가 승리로 보답하겠습니다. 감사합니다. 네, 좋습니다. 잠깐만요. 네. 마지막으로 팬들한테 보답은 이걸로 해야 됩니다. 팬 여러분들 위해서 팬 여러분 사랑합니다 하고 머리 위에 하트표 한번 날려주셔야 됩니다. 아주 귀엽고 깜찍하게 부탁드리겠습니다. 갑니다. 하나, 둘, 셋!